މިފަހަރު ޒަޔާން ދައްކާލަން ޖެހިފަ މިއޮތީ އާންމުކޮށް ހަމަ ބޭނުންކޮށް އުޅޭ އެއްޗެއް. ދެން އޭތި ދައްކާކަށް ހަމަ އެއްވެސް ވަރަކަށް ޖެހިލުމެއް ނުވޭ. ވަރަށް ގިނަ ހަމަ މީހުންނަށް ފެންނާނެ ބޭނުންކޮށް އުޅޭއިރުވެސް. އެއީ ޒަޔާންގެ ފޯން. ދެން މި ފޯނަކީ އައިފޯން 7 ޕްލަސް، 128 GB ބްލެކް. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން. ދެން މީގަ ހަމަ މައްސަލައެއް ނެތް. ކޮންމެ އެއްޗެއް ބެލިޔަސް، މީގަ ހުރި ފޮޓޯތައް ބެލިޔަސް، މެސެޖްތައް ބެލިޔަސް، ހަމަ ޖެހިލުމެއް ނުވާނެ ކޮންމެ މީހަކުވެސް މީގަ ހުރި އެއްޗެއް ބަލާކަށް. އެހެންވީމަ ހަމަ ކޮންމެ މީހަކަސް ފޯންގަ ހުރި އެއްޗެއް ބަލާލެވޭ. ވޯލްޕޭޕަރގަ މިހިރީ އަނެއް މީގަ ހަމަ ދައްކާލަދީފާނެ، އޭރުން ކަންނޭނގެ ފަސޭހަވާނެ ދޯ. ދައްކާލާނަން މިހިރީ. އެންމެ ގިނައިން ބޭނުންކުރެވެނީ ފޭސްބުކް ހެން ހީވަނީ. ގޭމް ވަރަށް ނުކުޅޭ. ހަމަ އެއްގޮތަކަށް ނުކުޅޭ ބުންޏަސް ދޮގަކަށް ނުވާނެ. އެލާމްތައް. އެލާމްތައް އިންނާނެ ވަރަށް މަޖާކޮށް. މިހިރީ. ދެން މި އާންމުކޮށް ހޭލަން ޖެހޭ ގަޑިތަކާ ރިމައިންޑަރސްތައް އަންނަ ގަޑިއާ އެގޮތަށް ހުންނާނެ ބައިވަރު. ދެން މި ވަރަށް ޑިލީޓް ނުކުރަން އެލާމްސްތައް އެގޮތަށް ލާފަ ހުންނަ އެއްޗެހި. ގެލަރީ ހާވާލަން ޖެހޭނީ. މީ އެންމެ ފަހުން ނެގި ފޮޓޯއަކީ. ޓީވީއެމްގެ ޕްރޮޑިއުސަރ އީމެއިލް އެޑްރެސް ފޮނުވާދޭން ބުނެގެން އީމެއިލް އެޑްރެސް ފޮނުވާފަ. ބެންކުން އައިސް އިނީ. މީގަ ނުހުންނާނެ އެއްވެސް ކަހަލަ ސިއްރު މައުލޫމާތެއް. ގްރޫޕް އެކަނި ހަމަ ވަކިން ދައްކާލަން. މި ޓައިމް ޓޭބަލްއެއްގެ ފޮޓޯއެއް. ވަރަށް މަޖާ ފޮޓޯއެއް އެކަމް. ސްކްރީންޝޮޓް. ބަލާލަން ޖެހޭނެ. ބަސްތަކެއްގެ މާނަ. އެންމެ ފަހުން ގުޅާފަ މިހިރީ ޓީވީއެމްގެ ޕްރޮޑިއުސަރ އެކަށް. ނަސީބަކުން ތަންކޮޅެއް ޑީސެންޓް އެއްޗެއް ދޯ. އެންމެ ފަހުން ވަދެފަ މިހިރީ. މިހާރު ޓޯޓަލްއަކީ 1362. ފޮލޯވަރސް މިއުޅެނީ 4034. ވަރަށް ހޭ މީހެއް ވީމަ ކަންނޭނގެ. ސްޓިކަރ އަސްލު ވަރަށް ބޭނުން ނުކުރަން. ދެން ގުޑް މޯނިން ކިޔާލަންވެގެން އެކަނި ފޮނުވާލަނީ. ޕްލޭ ވާނީ އިނގޭ ޖައްސާއިރު. އެ ލަވަ. އެންމެ ފަހުން ނެގީ ސެލްފީ. އޭތި ޑިލީޓް ކޮށްފަ މިއިނީ. އެއްވެސް ކަމެއް ނޫނެއްނު. ވަރަށް ގިނައިން ހުންނާނެ. ފޯންގަ އެންމެ ނަންބަރެއް ވެސް ބްލޮކް ނުކޮށް މިހާރު. މީ އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަސްވަނަ ފޯން. އެންމެ ގިނައިރު 15 މިނިޓް ހެން ހީވަނީ. ޕްލޭން އެއްޗެއް ދޯ. ޝައްމޫން ބެ. އެންމެ ފަހުން އިންނާނީ ޕޯސްޓް. ވަރަށް މަދުވާނެ. ލޯޑިން 195. މިހާރު ތިބީ 400 ކޮންމެސް ވަރެއް. ރޭގެ 12ގެ ފަހުން އެންމެ ފުރަތަމަ ކޯލަކީ މިއަދު ހެނދުނު އައިސް އިން ކޯލެއް. ޕްލޭ ކޮށްލަންވީތަ؟ ނުހުންނާނެ. އެޕްލިކޭޝަންސްތައް ވެސް ވަރަށް ފަހުން މިހިރީ ހުރިހާ އެއްޗެއް ޑިލީޓް ކޮށްލާފަ. Here. މައްސަލައެއް ނެތް. 1406. ލިޓަސް ހޯމް ސެންޓަރ ޕްރެޒެންޓްސް ދައްކާލަބަލަ ފޯން.